위험해 위험한 친구가 있는 곳이라면 어디든지 달려가는 나는야 캡틴 우주로. 기다려. 안돼 만들이 참지마. 자 만들이 이걸로 입이랑 코를 막고 시원하게 해보는 거야. 할 수 있지? 할 수 있어. 그래. 잘했어 만들이. 잡으려고 했는데 참을 수 있었는데. 아니야. 재채기는 참으면 안 돼. 아주 중요한 거거든. 네? 재채기가요? 그럼 우리가 숨을 들이쉴 때 먼지나 나쁜 것들이 들어오면 끈적한 콧물이 그걸 착 하고 잡아. 그러면 그걸 발사! 이렇게 몸 밖으로 내보내는 게 바로 재채기야. 그런데 우리가 꼭 지켜야 될 게 있어. 그게 바로 뭘까? 재채기 할 때 나오는 침이랑 콧물은 자동차보다 더 빨리, 더 멀리 퍼져나갈 수 있거든. 그러니까 코와 입을 휴지로 잘 막고 더러워진 휴지는 꼭 쓰레기통에 버린다. 네. 만약에 휴지가 없다? 그럴 땐 소매나 옷으로 가리기. 만약에 재채기가 너무 심하게 나온다면 마스크를 쓰고 있는 것도 아주 좋은 방법이야. 근데 이상해요. 왜 만들이만 재채기를 하는 거예요? 우리가 재채기를 하는 이유가 여러 가지가 있어. 뭐 어떤 사람은 고양이 털 때문에 재채기를 하기도 하고, 또 어떤 사람은 꽃가루 때문에. 저 화분 때문이구나. 아까 그 화분. 맞다. 저 지난번에 꽃가루 때문에 재채기한 적 있거든요. 역시 그랬구만. 이제 이유를 알았으니까 다행이야. 네. 아쉽지만 저 화분은 다시 우리 집으로 가져가도 될까? 네, 좋아요. 그래. 예뻐라. 그래. 자, 만들 여기서. 자. 그렇지. 그렇지, 그거야. 바로 이거라고. 잘했어. 약속 우리 모두 약속해. 건강하게 모두 약속해요. 코 속으로 나쁜 것이 들어오면 끈적끈적 콧물 나와 꽉 잡아요. 재채기로 내보내죠. 코와 입은 꼭 막히 기억해요. 꼭 약속 우리 모두 약속해. 건강하게 모두 약속해요. 건강. 내가 만드는 또또리스 요정들 내방도 친구들 소개할게. 7살 이지야, 7살 이하준, 6살 정민경, 6살 최지야, 7살 홍서연. 모두 고마워. 오늘도 씩씩하게 또또리처럼 어제보다
하하호호 웃으면서 따구리처럼 멋진